దేవునామకు స్తోత్రం కలుగును గాక. మరొకసారి ఆదివారం రోజున మనమందరం ఈ విధంగా కలిసి రావడం చాలా సంతోషం. దేవునామకు స్తోత్రం వాగిలి మత్తొందు సల నవెలారు కూడా ఈ విధవాగి కూడి బరోదు బాల సంతోషవాగిదే. ప్రియులారా, మన దేవుని రోజు ఆరాధిద్దాం, గణపరుద్దాం. ప్రేరే నవ్వు దేవుని ఆరాధన గణపరచన. తల నుంచి కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. తలను బాక్సి కణగణ మూసుకొని ప్రార్థన మాడికోడన. మమ్మల్ని ఎంతగానో ప్రేమించి మా పరులో పుత్తండ్రి మీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం. ఇచ్చిన ఆదివారం రోజుకే మీకు స్తుతులు స్తోత్రాలు. మా తండ్రి ఆరాధన అంతట్లో కూడా మీరు ఉండండి. మా తండ్రి ఆరాధనలోను, ప్రభు వాక్య భాగంలోను, కమ్యూనియన్లోను, మరి ఆఫరింగ్ టైంలోను, అన్ని విషయాల్లో ప్రభు మీరుండి మీరు దీవించి మమ్మల్ని నడిపించమని, సహాయం చేయమని యేసయ్య నామములో వేడుకొంచున్నాము తండ్రి. ఆమెన్. దేవునామకి స్తోత్ర వాగ్లి. ಮುಂಜಾನೆ ವೇಳೆ ಸಬ್ಬಾತ್ ದಿನದಿಂದ ನಾವೆಲ್ಲರಿಗೆ ಶುಭ ಹಾರೈಸ್ತಾನೆ. ಪ್ರಿಯರೇ, ಇವತ್ತು ನಮ್ಮ ಮಧ್ಯದಲ್ಲಿ ನೀವೆಲ್ಲರಿದ್ದೀರಿ. ನಾವೆಲ್ಲರೂ ಕಲಿತು ದೇವರನ್ನು ಆರಾಧಿಸುವ, ದೇವರನ್ನು ಸ್ತುತಿಸುವ ಕೀರ್ತನೆಗಾರನ ಹೇಳ್ತಾರೆ. 51ನೇ ಕೀರ್ತನೆ 10ನೇ ವಚನ, 11ನೇ ವಚನ. ಕ್ರಿಯೇಟ್ ಇನ್ ಮೀ ಅ ಪ್ಯೂರ್ ಹಾರ್ಟ್ ಓ ಗಾಡ್ ಆ್ಯಂಡ್ ರಿನ್ಯೂ ಆ್ಯಂಡ್ ಸೆಟ್ ಫಾಸ್ಟ್ ಸ್ಪಿರಿಟ್ಸ್ ವಿತ್ ಇನ್ ಮೀ ಆ್ಯಂಡ್ ಡು ನಾಟ್ ಕ್ಯಾಸ್ಟ್ ಮೀ ಔಟ್ ಫ್ರಮ್ ಯುವರ್ ಪ್ರೆಸೆನ್ಸ್ ಆರ್ ಟೇಕ್ ಯುವರ್ ಹೋಲಿ ಸ್ಪಿರಿಟ್ ಫ್ರಮ್ ಮೀ. ರಿಸ್ಟೋರ್ ಟು ಮೀ ದ ಜಾಯ್ ಆಫ್ ಯುವರ್ ಸಾಲ್ವೇಷನ್ and grant me the willing spirit of to sustain me. Amen. ಈ ದೇವರ ವಾಕ್ಯ ಹೇಳ್ತದೆ, ಪ್ರಿಯರೇ ನನ್ನನ್ನು ನೂತನ ಪಡಿಸು ದೇವ, ನನ್ನನ್ನು ಶುದ್ಧೀಕರಿಸು ಅಂತ ಹೇಳಿ. ನಾವು ಇವತ್ತು ಮುಂಚಾನೆ ವೇಳೆ ನಾವು ಆರಾಧನೆ ಮಾಡುವಾಗ ನಮ್ಮನ್ನು ನಾವು ಶುದ್ಧೀಕರಿಸಿಕೊಳ್ಳುವ. ದೇವರಿಗೆ ಹೇಳುವ, ದೇವ ನನ್ನನ್ನು ಶುದ್ಧೀಕರಿಸು. ತಂದೆಯಾದ ದೇವರಿನ ಸನ್ನಿಧಾನದಲ್ಲಿ ನಾನು ಬಂದಿದ್ದೇನೆ ಪ್ರಭ್ವ, ನನ್ನನ್ನು ಶುದ್ಧೀಕರಿಸು. ನನ್ನ ದೇವ ಎಂದಿಗೂ ನೀನು ತೊರೆಯಬೇಡ ಅಂತೇಳಿ ನಾವು ದೇವರಿಗೆ ಪ್ರಾರ್ಥನೆ ಮಾಡುತ್ತಾ ನಾವೆಲ್ಲರ ಕಣ್ಣುಗಳನ್ನು ಮುಚ್ಚುವ, ದೇವರ ಕಡೆ ನೋಡುವ ಪ್ರಿಯರೇ, ಪ್ರತಿಯೊಬ್ಬರು ನಮ್ಮ ಕಣ್ಣುಗಳನ್ನು ಮುಚ್ಚುತ್ತಾ ನಾವು ದೇವರನ್ನು ಆರಾಧಿಸುವ, ದೇವರನ್ನು ಸ್ತುತಿಸುವ. ನಾವು ಎಲ್ಲೇ ಇರಲಿ ಪ್ರಿಯರೇ, ಪ್ರತಿಯೊಬ್ಬರು ನಮ್ಮ ಕೈಗಳು ಎತ್ತಿ ದೇವರನ್ನ ಆರಾಧಿಸುವ. ತಂದೆಯಾದ ದೇವರಿಗೆ ಸ್ತುತಿ ಸ್ತೋತ್ರ ಪ್ರಭು. ತಂದೆಯಾದ ದೇವರೇ, ತಂದೆಯಾದ ದೇವರ ನೀನು ಉನ್ನತನು, ಸರ್ವಶಕ್ತನ ಆಗಿದೆ. ತಂದೆಯಾದ ದೇವರೇ, ನಮ್ಮನ್ನು ಶುದ್ಧೀಕರಿಸುವ ದೇವರಾಗಿದ್ಯ. ತಂದೆಯಾದ ದೇವರೇ, ನಿನ್ನ ವಾಗ್ದಾನವಾಗಿದೆ ಪ್ರಭು, ನಿನ್ನ ಒಂದು ಆಜ್ಞೆ ಆಗಿದೆ ಪ್ರಭು. ನಮ್ಮ ಪರರ ಒಟ್ಟಿಗೆ ನಾವು ಸಮಾಧಾನದಲ್ಲಿ ಇರಬೇಕಂತೇಳಿ ತಂದೆಯಾದ ದೇವರೇ, ತಂದೆಯಾದ ದೇವರ ಸಹೋದರ ಸಹೋದರರಿಗೆ ಮಟ್ಟಿಗೆ ನಾವು ಸಮಾಧಾನದಿಂದ, ಪ್ರೀತಿಯಿಂದ, ವಿಶ್ವಾಸದಿಂದ ಇರಬೇಕಂತೇಳಿ ನಿನ್ನ ಆಸೆ ಆಗಿದೆ. ತಂದೆಯಾದ ದೇವರೇ, ನೀನು ಉತ್ತಮನು, ನೀನು ಒಳ್ಳೆಯವನು, ನೀನು ಒಳ್ಳೆಯ ರಾಜನಾಗಿದೆ ತಂದೆಯಾದ ದೇವರೇ. ಅದಕ್ಕಾಗಿ ನಿನಗೆ ಕೋಟಿ ಕೋಟಿ ಸ್ತೋತ್ರ ಪ್ರಭು. ಹಾಲೆಲೂಯ, ಹಾಲೆಲೂಯ. 10,000 ಗಳಲ್ಲಿ ಶ್ರೇಷ್ಠನು ನೀನೇ.
ಹಲ್ಲೆಲೂಯಾ ಸ್ತೋತ್ರ ಪ್ರಭಾ ಹಲ್ಲೆಲೂಯಾ ಹಲ್ಲೆಲೂಯಾ ನಿನ್ನ ನಾಮ ಮಧುರವಾದ ನಾಮವಾಗಿದೆ ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನ ನಾಮದಲ್ಲಿ ಬಿಡುಗಡೆ ಇದೆ ಪ್ರಭುವಾದ ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನ ನಾಮದಲ್ಲಿ ಸ್ವಸ್ಥತೆ ಇದೆ ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನ ನಾಮದಲ್ಲಿ ತಂದೆಯಾದ ದೇವರ ಜೀವವಿದೆ ಪ್ರಭುವಾದಕ್ಕಾಗಿ ನಿನಗೆ ಕೋಟಿ ಕೋಟಿ ವಂದನೆ ಪ್ರಭಾ ಹಲ್ಲೆಲೂಯಾ ನಿನ್ನ ನಾಮ Madura wagide ellaru seri devarige helu ba priyare haudu raja nina namavu ella namakkinta maduravada namavagide prabhuva ganura ಯೇಸು ನೀವೇ ಕಾವಾಲಯ್ಯ
ಪ್ರಭುವಾ ನೀನು ನಮ್ಮ ಜೊತೆ ಇದ್ದಾಗ ತದ್ಯಾದ ದೇವರೇ ಯಾ ಕಷ್ಟವೂ ಯಾ ತೆಗಲು ತದ್ಯಾದ ದೇವರೇ ನಮ್ಮ ಕಡೆ ಬರೋದಿಲ್ಲ ಪ್ರಭುವಾ ತದ್ಯಾದ ದೇವರೇ ನೀನು ನಮ್ಮೊಟ್ಟಿಗೆ ಇರಬೇಕಂತ ಕೇಳ್ಕೊಳ್ತೀವಿ ತದ್ಯಾದ ದೇವರೇ ಆದಿ ಅಂತದಿಂದ ಬಲ್ಲ ದೇವರಾಗಿದ್ಯ ನಮ್ಮ ಹೃದಯಾಂಚನೆಗಳು ಬಲ್ಲ ದೇವರಾಗಿದ್ಯ ತದ್ಯಾದ ದೇವರೇ ನಿನ್ನಲ್ಲಿ ಮೊರೆ ಇಡುವ ಎಲ್ಲಾ ಮಕ್ಕಳನ್ನು ತದ್ಯಾದ ದೇವರೇ ಎಲ್ಲಿ ಮುಂಜಾನೆ ಬೆಳೆ ತದ್ಯಾದ ದೇವರೇ ಎಲ್ಲೆಲ್ಲಿ ತದ್ಯಾದ ದೇವರೇ ಯೂಟ್ಯೂಬ್ಸ್ ಅಲ್ಲಿ ತದ್ಯಾದ ದೇವರೇ ಯಾರು ಆರಾಧನೆ ಮಾಡ್ತಾ ಇದ್ರೆ ಪ್ರಭುವ ಫೇಸ್ಬುಕ್ ನಲ್ಲಿ ಪ್ರಭುವ ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನ ತಂದೆಯಾದ ದೇವ ವಾಕ್ಯವು ಪ್ರಚಾರ ಪಡಿಸಲ್ಪಡುತ್ತದೆ ತಂದೆಯಾದ ದೇವರೇ ಅಲ್ಲಿ ಪ್ರಭುವ ಜನರನ್ನು ಮುಟ್ಟು ಪ್ರಭುವ ಜನರನ್ನು ತಾಕ ತಂದೆಯಾದ ದೇವರೇ ನೀನು ತಾಕುವ ದೇವರಾಗಿದ್ದೆ ತಂದೆಯಾದ ದೇವರೇ ಮುಟ್ಟುವ ದೇವರಾಗಿದ್ದೆ ಕಾರ್ಯ ಮಾಡುವ ದೇವರು ನೀನು ತಂದೆಯಾದ ದೇವರ ಸುಮ್ಮನೆ ಇರುವುದಿಲ್ಲ ಪ್ರಭುವ ನೀನು ಕಾರ್ಯ ಮಾಡಿ ಆಶೀರ್ವಾದ ಮಾಡುವ ದೇವರಾಗಿದೆ ಅದಕ್ಕಾಗಿ ನಿನಗೆ ಕೋಟಿ ಕೋಟಿ ಬಂದರೆ ಪ್ರಭ ಓ ಥ್ಯಾಂಕ್ ಯು ಜೀಸಸ್ ಹಾಲೆಲೂಯಾ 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 ಸ್ತೋತ್ರ ಪ್ರಭ ಹಾಲೆಲೂಯಾ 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 ನೀವೇನ ಪ್ರಾಣವು ನೀವೇನ ಸೇವಮು ನೀವೇನ ಜೀವಮು ಯೇಸಯ್ಯ ನೀವೇನ ಪ್ರಾಣವು ನೀವೇನ ಸೇವಮು ನೀವೇನ ಜೀವಮು ಯೇಸಯ್ಯ up
जीवन तू ही मेरा जहा तू है सब से जुदा यीशु फादर जीसस यू वंडरफुल गॉड अ गॉड फादर We thank you for this wonderful morning, oh God, Father. Thank you, Jesus, because you laid your life on us, for us, oh God, Father, Jesus. Jesus, we love you, God, Father, more than anything in this world, oh God, Father. We know, God, Father, you are the God who supplies all our needs according to your riches and your glory, God, Father. How the Raja, which man and Nagidya, in the Tandya, the Devragidya, Tandya, the Devra, Namme Ella Avasaregalannu. ತೀರಿಸುವ ದೇವರಾಗಿದ್ದ ತಂದೆಯಾದ ದೇವರೇ ನಾವು ಕೇಳೋದಕ್ಕಿಂತ ಹೆಚ್ಚಾಗಿ ನೀನು ದಯಪಾಲಿಸುವ ದೇವರಾಗಿದ್ದ ಏ ಮುಂಜಾನೆ ಬೆಳೆ ತಂದೆಯಾದ ದೇವರೇ ನಮ್ಮ ತನು ಮನ ಧನ ಎಲ್ಲವೂ ಸಜೀವ ಯಜ್ಞವಾಗಿ ಅರ್ಪಿಸಿಕೊಂಡು ತಂದೆಯಾದ ದೇವರೇ ನಮ್ಮನ್ನು ನಾವು ತಗ್ಗಿಸಿಕೊಂಡು ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನ ನಾಮವು ನಮ್ಮ ಜೀವಿತದಲ್ಲಿ ಹೆಚ್ಚಿಸುತ್ತಾ ತಂದೆಯಾದ ದೇವರೇ ಪರರೊಟ್ಟಿಗೆ ಸಮಾಧಾನದಿಂದ ಸಂತೋಷದಿಂದ ತಂದೆಯಾದ ದೇವರ ಉಲ್ಲಾಸದಿಂದ ಇರುವಂತೆ ನಮ್ಮನ್ನು ಮಾರ್ಪಡಿಸು ಪ್ರಭು ತಂದೆಯಾದ ದೇವರ ಪ್ರತಿಯೊಂದು ಅನಾಶ್ರಿತವಾದ ವಿಷಯಗಳು ನಮ್ಮ ಜೀವಿತದಿಂದ ತೆಗೆದು ಹಾಕು ರಾಜ ತಂದೆಯಾದ ದೇವರೇ ತಂದೆಯಾದ ದೇವರ ಉನ್ನತವಾದ 9 ವರಗಳು ನಮ್ಮಲ್ಲಿ ಇರುವಂತೆ ಕಾರ್ಯ ಮಾಡು ರಾಜ ಅಭಿಷೇಕಿಸು ನಾವು ಪ್ರೀತಿ ಮಾಡುವಂತ ಮಕ್ಕಳಾಗಿ ದೀರ್ಘ ಶಾಂತಿ ಇರುವ ಮಕ್ಕಳಾಗಿ ನಮ್ಮನ್ನು ಮಾರ್ಪಡಿಸಬೇಕಂತ ಕೇಳ್ಕೊಳ್ತೇವೆ ತಂದೆಯಾದ ದೇವರೇ ಏ ಮುಂಜಾನೆ ವೇಳೆ ಈ ಆರಾಧನೆ ನಿನ್ನ ಪಾದದ ಬಳಿಗೆ ಅರ್ಪಿಸುತ್ತ ತಂದೆಯಾದ ದೇವರೇ ತಂದೆಯಾದ ದೇವರೇ ಮಹೋನ್ನತನು ಸರ್ವಶಕ್ತನು ತಂದೆಯಾದ ದೇವರ ನೀನಾಗಿದ್ದೆ ತಂದೆಯಾದ ದೇವರೇ ಈ ಆರಾಧನೆಗೆ ಅರ್ಹನಾದ ದೇವರ ನೀನಾಗಿದ್ದೆ ಅದಕ್ಕಾಗಿ ಕೋಟಿ ಕೋಟಿ ವಂದನೆಗಳು ಸಲ್ಲಿಸುತ್ತ ತಂದೆಯಾದ ದೇವರೇ ತಂದೆಯಾದ ದೇವರ ದೇವರ ಸೇವಕನ ಆಶೀರ್ವಿಸು ಪ್ರತಿಯೊಂದು ವಾಕ್ಯವೂ ಎರಡಂಚಿನ ಖಡ್ಗವಾಗಿ ತಂದೆಯಾದ ದೇವರೇ ಒಳ್ಳೆ ನೆಲದಲ್ಲಿ ನಾಟುವಂತೆ ಕಾರ್ಯ ಮಾಡು ಪ್ರಭ ನಮ್ಮ ನಮ್ಮ ಹೃದಯಗಳನ್ನು ತಂದೆಯಾದ ದೇವರ ನಾವು ಪರೀಕ್ಷಿಸಿ ತಂದೆಯಾದ ದೇವರೇ ನಮ್ಮನ್ನು ಶುದ್ಧೀಕರಿಸುವ ದೇವರಾಗಿದ್ದೀಯಾ ನಿನ್ನ ಒಳ್ಳೆ ಬೀಜದಿಂದ ನಮ್ಮನ್ನು ಬಿತ್ತಿ ತಂದೆಯಾದ ದೇವರೇ ಒಳ್ಳೆ ತಂದೆಯಾದ ದೇವರೇ ತಂದೆಯಾದ ದೇವರ ಮಕ್ಕಳಾಗಿ ನಮ್ಮನ್ನು ಇರಲಿಕ್ಕೆ ನಮಗೆ ಶಕ್ತಿ ಬಲ ಕೊಡು ತಂದೆಯಾದ ದೇವರೇ ರಾಜ್ಯದಲ್ಲಿ ಬಿತ್ತುವ ಮಕ್ಕಳಿಗೆ ಬಿತ್ತಲಿಕ್ಕೆ ಬೀಜ ಉಡಲಿಕ್ಕೆ ಊಟ ಕೊಡುವ ದೇವರಾಗಿದೆ ತ 1000ರಷ್ಟು ಕೊಟ್ಟು 1000ರಷ್ಟು ಕೊಯ್ಲಿಕ್ಕೆ ಸಮೃದ್ಧಿಯಿಂದ ಕೊಡುವಂತೆ ಕಾರ್ಯ ಮಾಡು ಪ್ರಭಾ ಅದೇ ರೀತಿಯಲ್ಲಿ ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನ ತಂದೆಯಾದ ದೇವರೇ ದಾಕ್ಷರಸದಲ್ಲಿ ಮತ್ತೆ ತಂದೆಯಾದ ದೇವರೇ ರೊಟ್ಟಿಯಲ್ಲಿ ತಂದೆಯಾದ ದೇವರ ಪಾಲುಗಳಿಗೆ ಆಗ್ತಾ ಇರುವಾಗ ತಂದೆಯಾದ ದೇವರೇ ಸಚಿವಾಗಿ ತಂದೆಯಾದ ದೇವರೇ ನಮ್ಮ ನೂತನವಾಗಿ ತಂದೆಯಾದ ದೇವರೇ ನಿನ್ನನ್ನು ತಂದೆಯಾದ ದೇವರು ಮತ್ತೆ ಸ್ವೀಕರಿಸಿರುವಂತ ಈ ಒಂದು ದಿವಸ ಕೊಟ್ಟದಕ್ಕಾಗಿ ನಿಮಗೆ ಕೋಟಿ ಕೋಟಿ ವಂದನೆ ಪ್ರಭ ಇನ್ನು ಯಾರಿಗೆ ನಾವು ಕ್ಷಮಿಸಲು ಇನ್ನು ನಾವು ಯಾರ ಬಗ್ಗೆ ನಾವು ಕೆಟ್ಟದಾಗಿ ನಮ್ಮ ಆಲೋಚನೆಗಳು ಇಟ್ಕೊಂಡಿದ್ದೀವೋ ತಂದೆಯಾದ ದೇವರೇ ಅದನ್ನೆಲ್ಲ ತೆಗೆದುಹಾಕಿ ತಂದೆಯಾದ ದೇವರೇ ಅನ್ಯೋನ್ಯತೆಯಿಂದ ಪ್ರೀತಿಯಿಂದ ವಿಶ್ವಾಸದಿಂದ ನಾವು ಮುಂದೆ ಹೋಗುವಂತಹ ಕಾರ್ಯಗಳು ಮಾಡಬೇಕಂತ ಕೇಳ್ಕೊಳ್ತಾ ಎಲ್ಲ ಮಹಿಮೆ ನಿನಗೆ ಸಲ್ಲಿಸುತ್ತಾ ಏಸುವಿನ ನಾಮದಲ್ಲಿ ಬೇಡಿ ಹೊಂದುತ್ತೇನೆ ತಂದೆಯಾದ ದೇವರೇ ಆಮೆನ್ ಆರಾಧನೆ ಮನಮ ಇಂಕ ಮುಂದಕ್ಕೆಲ್ದಾಂ ಮನಮು ರೊಟ್ಟಿ ದ್ರಾಕ್ಷಸಮು ತೀಸ್ಕುಂದಾಂ ನಾವು ಆರಾಧನೆ ಮುಂದೆ ಒರೆಯೋಣ ರೊಟ್ಟಿ ದ್ರಾಕ್ಷಸನ್ನು ಸೇವಿಸೋಣ ಯೋಹಾನ್ ರಾಸಿನ ಸುವಾರ್ತೆ 6 ಅಧ್ಯಾಯಮು ಯೋಹಾನ ಬರೆದ ಸುವಾರ್ತೆ 6ನೇ ಅಧ್ಯಾಯ 50 ವಚನ ಮನ ಚೂಸ್ಕುಂದಾಂ 50ನೇ ವಚನ ನೋಡಿಕೊಳ್ಳೋಣ ನಾನು ಇಂಗ್ಲೀಷ್ಲೋ ಚದುವುತ್ತಾನು ಮೀರು ಮೀ ಭಾಷಲ್ಲೋ ಚದುಕೊಂಡಿ ನಾನು ಇಂಗ್ಲೀಷ್ನಲ್ಲಿ ಓದ್ತೇನೆ ನಿಮ್ಮ ಭಾಷೆಗಳು ನೀವು ಓದ್ರಿ ದಿಸ್ ಇಸ್ ದ ಬ್ರೆಡ್ ವಿಚ್ ಕಮತ್ ಡೌನ್ ಫ್ರಮ್ ಹೆವನ್ ದಟ್ ಎ ಮ್ಯಾನ್ ಮೇ ಈಟ್ ದೇರ್ ಆಫ್ ಆ್ಯಂಡ್ ನಾಟ್ ಡೈ 51ನೇ ವಚನ 51ನೇ ವಚನ ಐ ಆಮ್ ದ ಲಿವಿಂಗ್ ಬ್ರೆಡ್ ವಿಚ್ ಕೇಮ್ ಡೌನ್ ಫ್ರಮ್ ಹೆವನ್ ಇಫ್ ಎನಿ ಮ್ಯಾನ್ ಈಟ್ ಆಫ್ ದಿಸ್ ಬ್ರೆಡ್ ಈ ಶಾಲ್ ಲಿವ್ ಫಾರ್ ಎವರ್ ಆ್ಯಂಡ್ ದ ಬ್ರೆಡ್ ದಟ್ ಐ ವಿಲ್ ಗಿವ್ ಇಸ್ ಮೈ ಫ್ಲೆಶ್ ವಿಚ್ ಐ ವಿಲ್ ಗಿವ್ ಫಾರ್ ದ ಲೈಫ್ ಆಫ್ ದ ವರ್ಲ್ಡ್ ಚದಬಡಿನ ವಾಕ್ಯ ಭಾಗ ಮನ ಗಮನಿಸಿನಟ್ಟುಗತ್ತೆ ಓದಿರ್ತಕ್ಕಂಥ ವಾಕ್ಯ ಭಾಗವನ್ನು ಗಮನಿಸೋದಾದರೆ ಇಕಡೆ ಯೇಸು ಪ್ರಭು ವಾರು ಆಯನ ಚೆಪ್ತುನಾರು ಪರಲೋಕಂ ನುಂಚಿ ದಿಗಿ ವಚ್ಚಿನ ಜೀವಮ ಗಲಿಗಿನ ರೊಟ್ಟಿ ನೇನೇ ಯೇಸು ಸ್ವಾಮಿ ಅವರು ಹೇಳ್ತಾ ಇದ್ದಾರೆ ಪರಲೋಕದಿಂದ ಇಳಿದು ಬಂದಿರತಕ್ಕಂಥ ಜೀವಳ ರೊಟ್ಟಿ ನಾನೇ ಕಾಬಟ್ಟಿ ಪ್ರಿಯಲಾರ ಈರೋಜು ಮನಮ ರೊಟ್ಟಿ ದ್ರಾಕ್ಷಸ ಮನ ತೀಸ್ಕೊಂಟನಪ್ಪುಡು ಆ ಕಾರಣ ಪ್ರಿಯರೇ ಇವತ್ತು ರೊಟ್ಟಿ ದ್ರಾಕ್ಷಸನ್ನು ಸೇವಿಸುವಾಗ ಮನಮು ರೊಟ್ಟಿ ದ್ರಾಕ್ಷಸಮು ರೆಂಡು ತೀಸ್ಕೊನೇಟಪ್ಪುಡು ಒಕ ವಿಷಯಂ ಗಮನಿಸಾಲಿ ನಾವು ರೊಟ್ಟಿ ದ್ರಾಕ್ಷರಸು ಎರಡು ತೆಗೆದುಕೊಳ್ಳುವಾಗ ನಾವು ಒಂದು ವಿಷಯವನ್ನು ಗಮನಿಸ್ಬೇಕು ಏಮಿಟಂತೆ ಮನ ಸಂಘಮಲೋ ಮನಮು ಪ್ರತಿ ಆದಿವಾರ ಮನ ತೀಸ್ಕುಂಟಾಂ ನಮ್ಮ ಸಭೆಯಲ್ಲಿ ನಾವೇನು ಮಾಡ್ತೇವೆ ಪ್ರತಿ ಭಾನುವಾರ ನಾವು ತೆಗೆದುಕೊಳ್ತೇವೆ ಬೈಬಲ್ ಏಮನ್ನು ರಾಸುಂದಿ ಬೈಬಲಲ್ಲಿ ಏನಂತ ಬರೆಯಲ್ಪಟ್ಟಿದೆ ಎನ್ನಿ ಸಾರ್ಲು ಅವುತ್ತೆ ಅನ್ನಿ ಸಾರ್ಲು ಮೀರು ತೀಸ್ಕೊಳ್ಳೋನಂದು ಎಷ್ಟು ಸಲ ಆಗೋದಾದರೆ ಅಷ್ಟು ಸಲ ನೀವು ತೆಗೆದುಕೊಳ್ಬೇಕಂತ ಬರೆಯಲ್ಪಟ್ಟಿದೆ ಎಂದುಕಂಟೆ ಯಾಕಂತಂದರೆ
మనకు జీవము ఆరోగ్యం బలము రావాలని, మన నమ్మకి జీవ ఆరోగ్య బల ఉంటాగబకంత ಹೇಳಿ మనం చూసినట్టుగాతే రొట్టె ఆయన శరీరక సాదృశ్యం, ద్రాక్ష రసం ఆయన రక్తానికి సాదృశ్యం. ఆయన మనము ఆయన దేహాన్ని ఆయన రక్తాన్ని సాదృశ్యంగా తిని త్రాగుతనము ఆయన సంగతి అన్నమాట. నవేనంతంద్ర సాదృశ్యవాగి ఆతన దేహవను ఆతన రక్తవను తిందు కొడితా ఇదివి అంత ಹೇಳಿ నవ తోర్చుకొల్ సాదృశ్యవాగి తోర్చుకొల్తా ఇదివి. కాబట్టి ప్రియలార ఈరోజు రొట్టె ద్రాక్షరసం మనం సేవిస్తాం, ఆ కారణ రొట్టె ద్రాక్షరసం సేవిస్తున్న మనం దేవుని ఆశీర్వాదం పొందుదాం, నవ దేవుని ఆశీర్వాదం పొందుకోవాలని ప్రార్థన చేసుకుందాం. ప్రార్థన మాడికోడన మమ్మల్ని ఎంతగానో ప్రేమించి మా పరలోప తండ్రి మీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాము నాయన. ప్రభువా, మీ బిడ్డలు రొట్టె ద్రాక్షరసము సేవించిపోతుండగా మా తండ్రి రొట్టెను ముట్టండి శుద్ధీకరించి ఆశ్రదించండి, ద్రాక్షరసను ముట్టండి శుద్ధీకరించి ఆశ్రదించండి. రొట్టెను తింటున్న మాకు ద్రాక్షరసం సేవిస్తున్న మాకు జీవము ఆరోగ్యం బలము కలగలాగని మీరు కృపణించి నడిపించమని యేసు నామమున వేడుకుంటున్నాము తండ్రి, ఆమెన్. తీకు మన కానుకలు మన దశం భాగాలు మన దేవుని ఇస్తాం ప్రియులారా. యేసు ప్రీతిస్తానే, నిన్నన్ను ప్రీతిస్తానే, నినగాగియే సుప్రాణవా అర్పిసి నిన్నను ప్రీతిస్తానే. Hey.
ప్రార్థన చేసుకుందాం. కానుకల కోసము, దశం భాగాల కోసము, మరి కమ్యూనియన్ కోసం ప్రార్థన చేసుకుందాం. కానుకగాగి, దశం భాగాగాగి, మత్తు కమ్యూనియన్ గాగిన ప్రార్థన మాడుకోడాన. తలగను బాక్సి కణగలను ముచ్చుకోండి, దేవుడి కడిగి నోడాను. తలలోంచి కళ్ళు మూసుకుని దేవుని వైపు చూద్దాం. మమ్మల్ని ఎంతకును ప్రేమించి మా పరలోప తండ్రి, మీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాము నాయన. ప్రభువా, ఇచ్చిన ఈ మంచి సమయంకి మీకు స్తుతులు స్తోత్రాలు. ప్రభువా, కానుకలు ఇచ్చిన హస్తాల్ని మా తండ్రి మీరు ఆశ్రదించి అధికంగా సంపాదించలాగానే మీరు కృపను అనుగ్రహించండి. అదేవిధంగా దశం భాగం ఇచ్చిన వాళ్ళకి మలాకి 3:10 మీరు ఆశ్రదించి దీవించి నడిపించని అడుగుచున్నాం. కమ్యూనల్ భాగం ఇచ్చిన వాళ్ళకి ఆరోగ్యము, బలము, శక్తిని మీరు దయచేసి ఆశ్రదించి బలపరిచి నడిపించండి. మా తండ్రి, మా సహోదరులు, మా తండ్రి, మా వలె మేము ప్రేమించలాగిన కృపను అనుగ్రహించమని అడుగుచున్నాం. ప్రభువా, మీరు ఆశ్రదించి నడిపించమని యేసయ్య నామములో వేడుకుచున్నాము తండ్రి, ఆమెన్. దేవనామ స్తోత్రం కలుగును గాక. మరొకసారి దేవుడు ఈ ఆదివారమున మమ్మల్ని ఈ విధంగా అందరిని చేర్చినందుకు దేవునికి కృతజ్ఞత స్తోత్రం మేము చెల్లించే వారై ఉన్నాం. మత్తొందసల ఈ భానువార దినదందు దేవుడు నమ్మను ఈ విధవాగి నమ్మను కరతందుకు కాగి దేవుడికి కృతజ్ఞత స్తుతిగలను నాను సల్సనాగిదేనే. మరి ఈరోజు దేవుని వాక్య భాగానికి వెళ్ళకముందు మనం తలలోంచి కళ్ళు మూసుకుని ప్రార్థన చేసుకుందాం. నా దేవుడు వాక్య కోగుతుకు మంచితవాగా తలగలను బాక్సి కండగలను మూసుకుని ప్రార్థనని మాడికోడాను. మమ్మల్ని ఎంతగానో ప్రేమించి మా పరలోప తండ్రి, మీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నామని ఆయన. చేరొచ్చిన బిడ్డను మీరు దీవించండి, ఆశ్రదించండి. మా తండ్రి, మీ వాక్యం వింటున్న బిడ్డల్ని మీరు ఆశ్రదించి మా తండ్రి, మీ వాక్యంలోని సత్యాలు మేము బోధిస్తున్నప్పుడు మా తండ్రి, ఆ వాక్యాలు మేము గ్రహించి మా తండ్రి దాని ప్రకారం జీవించటకు కృపను అనుగ్రహించమని, దీవించి నడిపించమని యేసయ్య నామములో వేడుకొంచున్నాము తండ్రి, ఆమెన్. మరి ఈ ఆదివారం రోజున నేనేం ధ్యానించాలి అని అనుకుంటున్నప్పుడు కొన్ని ఆలోచనలు నాకు వచ్చినాయి. నన్ను ఈ భానువార దిన ఏం ధ్యానించబేకు అంత అనుకుంటారు బాగా కెలవు ఆలోచనలని బందు. ఈరోజు మనం ధ్యానిస్తున్న ఒక ముఖ్యమైన అంశం ఏమిటంటే, నా ధ్యానం మాట్లాడతక్కంత ముఖ్యవాద అంశం ఇవతి ఏంటంటే క్షమాపణ. ఏమంటే క్షమాపణ. ఈరోజు ముఖ్యమైన అంశము మనం ధ్యానించబోతున్నది క్షమాపణ గురించి. క్షమాపణ మనందరికీ చాలా కష్టం. క్షమించదు నమ్మ ఎల్లరిగూ బాగా కష్టం. మనం క్షమించాలని చెప్పి మనకు బైబిల్ సెలవిస్తుంది. నా క్షమించబేకంతేళి బైబిల్ నమ్మకి హేళుతుంది. క్షమించకుండా ఉండడము పాపం. క్షమిస్తే ఈరోజు పాపం ఆగిదే. మనం క్షమించడం అంటే నా క్షమించదు అందరే మనకున్న కోపము, మనకున్న బాధ, మనకున్న పగ తీర్చుకోవాలన్న ఒక మనసు, చేదు స్వభావము, ఇవన్నీ కూడా మనం ఏం చేయాలి? వదులుకోవాలి. క్షమించదు అంతందరూ ఏను సిట్టును బిట్టుబడదు, నా బాధ ఆకరితక్కంత విషయాన్ని బిట్టుబడదు, మత్తు ఏనంత కహి స్వభావాన్ని బిట్టుబడదు. ఆమెలు ద్వేష సాధిస్బకంబందన నువ్వు సేడు తీర్చుకోబేకంబందన బిట్టుబడదు ఆగిదే. అది కారణ ప్రియరే నవేను గమనిస్తే అంత అందరి క్షమించదు ఏను అల్ల అన్నదన్న నాకు గమనిస్తాను. మనము ఒకవేళ క్షమించకపోతే మనలో ఏముంటుంది? ఆ బాధ మనలో మిగిలిపోతుంది అన్నమాట. నాకు క్షమిస్తే దాదరే ఆ బాధ నమ్మల్ని ఉడిదుపెడుతుంది. మనము 2 సమూయేలు గ్రంథము 13:22 మనం చూసుకుందాం. 2 సమూయేలు గ్రంథ 13:22 నాకు గమనిస్తున్నా. 2 సమూయేలు గ్రంథము 13:22 నేను ఇంగ్లీష్లో చదువుతాను, మీరు మీ భాషలో మీరు చదువుకోండి. నేను ఇంగ్లీష్నల్లి ఓదితేనే నిమ్మ భాషగలని ఓదబోదు. అండ్ అబ్సలోం స్పేక్ అన్ టు హిస్ బ్రదర్ అమ్నాన్, నీదర్ గుడ్ నో బ్యాడ్ ఫర్ అబ్సలోం హేటెడ్ అమ్నాన్ బికాస్ హీ హ్యాడ్ ఫోర్స్డ్ హిస్ సిస్టర్ టామర్. చదవబడిన వాక్య భాగం మనం గమనించినట్టుగా ఇక్కడ ఇద్దరు వ్యక్తులు ఉన్నారు, అబ్సలోము, అమ్నోన్. నా ఓదినంత వాక్య భాగంలో గమనిస్తాదరే ఇబ్బరు వ్యక్తులు ఇదారే అవరు అబ్సలోము, అమ్నోన్. అబ్సలోము ఎవరి కొడుకు, అమ్నోన్ ఎవరి కొడుకు? వీళ్ళిద్దరు కూడా దావీదు కొడుకులే, కానీ వీళ్ళిద్దరూ ఏమంటే వేరే వేరే వాళ్ళకి పుట్టారు. నా వీళ్ళు ఇబ్బరు వ్యక్తులు అబ్సలోము, అమ్నోన్ ఇబ్బరు నోడతావే. ఇవరిబ్బరు యారు మక్కలు వెళ్తుందరే? దావీదు మక్కలు. ఇవరు బేరే బేరే వరిగే పుట్టిదారు. కానీ మనం చూసినట్టుగా అమ్నోన్ ఏం చేస్తున్నాడంటే, నా వీళ్ళు నోడదు అదే అమ్నోన్ ఏం మాడతాదని అంతందరే,
అబ్సలోము సహోదరిని అబ్సలోము సహోదరియన్ను హాళ్ మాడతాడని వాడు ఏం చేస్తున్నాడు పార్ చేస్తున్నాడు అబ్సలోనికి ఏమైంది అమ్నోన్ మీద ద్వేషం కలిగింది అబ్సలోనికి ఏమైతు అమ్నోన్ మేలే ద్వేషం ఉంటాయితు అబా షాలోం వాని పేరు అవన హెసరైన అబా షాలోం అబా అంటే తండ్రి షాలోం అంటే సమాధానం అబా అందరే తందే షాలోం అందరే సమాధాన కాబట్టి ఈ సమాధానము అని పేరు పెట్టుకున్న వ్యక్తికి ఏమి లేకపోయింది క్షమించే గుణం లేకపోయింది నావు అబ్సలోం అంతేళి షాలోం అని తిట్టుకుంటున్నంత ఈ వ్యక్తికి క్షమా గుణ ఇల్దంతే నావు గమన వాక్యదల్లి గమనిస్తేవే వానికి ఏమొచ్చింది అమ్నోన్ మీద ద్వేషం కలిగింది అవనేం బంతు అమ్నోన్ మీదే ద్వేష బంతు ఎప్పుడు మనకి క్షమించే స్వభావం ఉండదో ఆ వ్యక్తుల మీద మనకు ద్వేషం కలుగుతుంది యావాగ క్షమిస్తూ ఆ స్వభావం నమ్మకి ఇరదిల్వో ఆ వ్యక్తుల మీద నమ్మకి ఏనిరుతుంది అంతంద్రె ద్వేషం ఉంటాగ్తుంది మనం చూసినట్టుగా ప్రియులారా నాకు నోడదాదరు ప్రియరే క్షమిసుదు అంతంద్రె నావు అవరు ఒట్టిగే ఇరోదల్ల ఒట్టిగే ఆగోదల్ల మనం క్షమించడం అంటే వాళ్ళు మనము కలిసి ఉండడం కాదు క్షమిసుది ఏనంతంద్రె మొదలు ఏనంతంద్రె నేను యారు నేను బాధను మాడిదారో క్షమిసడం అంటే ఎవరైతే నీకు నీకు బాధ కలగజేశారో అవర్ మేలిరతక్కంత సిట్టు అవర్ మేలిరతక్కంత సేడు అవర్ మేలిరతంత కహి స్వభావవన్ను బిట్టుబడదాగిదే క్షమించేది అంటే ఏమిటో తెలిసిన మనిషి వాళ్ళు ఎవరైతే మనల్ని బాధ పెట్టారో వాళ్ళ మీద ఉన్న కోపము వాళ్ళ మీద ఉన్న ద్వేషము వాళ్ళ మీద చేదు స్వభావము మరి ఏమంటే వాళ్ళ మీద మనము ఏమంటే కసి తీర్చుకోవడము ఇది వదిలేయడమే క్షమించేది అయి ఉన్నది కాబట్టి ప్రియులారా మనం చూస్తున్నాము ఇక్కడ మనకు నాలుగు హంతాలు ఉన్నాయి మనము నాకు ఇది హంతగొలేదాం ఏ విధంగా మనం క్షమించాలి యా విధవాగి నవ్వు క్షమిస్బెక్ మొట్టమొదటిది మనం చూద్దాం మొదలనేదాగి నోడన క్షమిసదు ఏనాగిదే అంతంద్రె అదు ఒందు ఆత్మీయ విషయమాగిదు క్షమించడం ఏమైంది ఒక ఆత్మీయ విషయం అయి ఉండదు అన్నమాట క్షమించడము విశ్వాసము ఇవి రెండింటికి ఒక కనెక్షన్ ఉంది క్షమించదు మత విశ్వాసకే ఒందు కనెక్షన్ ఇదే ఈ కనెక్షన్ ఏమిటి అని మనం అనుకుంటాం ఈ కనెక్షన్ ఏను అంత నవ్వు అనుకోలుతేవే మనము ఈ కనెక్షన్ తెలుసుకోవాలి అంటే ఈ కనెక్షన్ నావు తెలుసుకోలేకన్నది ఆదరే మనం ఏం చేయాలి రోమలకు రాసిన పత్రిక 12వ అధ్యాయము రోమలకు బరద పత్రిక 12వ అధ్యాయ 19వ వచనం నుంచి 21వ వరకు మనం చూసుకుందాం రోమలకు బరద పత్రిక 12వ అధ్యాయ 19వ వచనం నుండి 21వ వరకు డియర్లీ బిలవ్డ్ అవెంజ్ నాట్ యువర్ సెల్స్ బట్ రాదర్ గివ్ ప్లేస్ అంటు రాత్ ఫర్ ఇట్ ఇస్ రిటన్ వెంజెన్స్ ఇస్ మైన్ ఐ విల్ రీపే సేయత్ ద లార్డ్ Therefore, if thine enemy hunger, feed him. If he thirst, give him drink. For in so doing, thou shalt heap coals of fire on his head. Be not overcome of evil, but overcome evil with good. Chadabadina vaakya bhagamlo, chadavodirthakanta vaakya bhagadalli, illi enata baril pattide antandre, seedu teerskoladu nannadagide ante heli devaru helta idane. Ikkada devudu antunadu, kasi teerskodamu adi naadai unnadi ani devudu antunadu. అని చెప్తూ ఇక్కడ వాక్యం సెలవిస్తుంది మీ శత్రువుకి ఆకలి కలిగినట్టుగా అయితే భోజనం పెట్టు దాహం కలిగినట్టుగా అయితే నీళ్ళు నీవు ఈ విషయం హేళుతా ఏనంత హేళుతా అందరూ నిన్న శత్రు అశ్వగొండరదాదరే ఊటవను కొడు బాయరకర్రదాదరే నీరను కొడు అంతేళి హేళ్తా ఇదే కెట్టదన్ను నీవు ఒళ్ళె విషయాలింద నీవు జయించబేకు చెడుని మీరు మంచి విషయాలతో జయించాలని వాక్యము స్పష్టంగా మనకు సెలవిస్తుంది మనం ఇప్పుడు కోపము చేదు స్వభావము మనము ఇవన్నీ మనం ఉంచుకున్నట్టుగా పోతే యావగా నా సిట్టు కహి స్వభావ ఇవెల్లా నా పెట్టుకోలేదు ఆదరే మనం ఏం చేస్తున్నామో తెలిసిన ఇది ఏది ఉందో మనమే తేలుద్దామని ముందుకెళ్తున్నాం ఇది ఏ నగిదియో నావే నోడుకోవాలని అంతేళి ముందు కోపుతుంది మనం ఈ విషయాన్ని దేవునికి అప్పగించడం లేదు నాకు ఈ విషయం దేవుడికి అప్ప నాకు కొడతాయిలా మనం దేవునికి అప్పగించాలి నాకు దేవుడికి ఒప్పసిబెక్
దేవునికి ఎప్పుడు ఒప్పిస్తామో ఎప్పుడు ఇది నమ్మి మనం దేవునికి అప్పగించినప్పుడు మనం ఏమని చెప్తున్నాము దేవా ఈ విషయము ఇది ఏం చేయాలో ఇది నీకు బాగా తెలుసు అని చెప్పి దేవుణ్ణి మనం నమ్ముతున్నాం నవ యావగ దేవునికి ఒప్పిస్తావో నవ దేవునికి ఏమని తెలుస్తది దేవరే నీని విషయ కృతజ్ఞన మాటదకే నేను గొత్తుంటు ఆ కారణ నవేన్ మాట్లాడతది ఒప్పిస్తాగా దేవుని మేలే విశ్వాసం అని ఇడతాయి కాబట్టి ఒకవేళ మనము అప్పగించకుండా మనకి కోపం ఉండి మన కసి తీర్చుకోవాలనే మనసు ఉండి మన బాధపడుతూ ఈ విధంగా ఉన్నట్టుగా అవుతే ఇప్పుడు ఏమైంది వాళ్ళు క్షమించలేదు దేవుని అప్పగించలేదు ఇవాగ నవేనంతంద్రే దేవుడు కొడదే నావు సిట్టు మాడకొండు సేడు తీసుకోబేకంత స్వభావం ఇట్టుకోండు మనసులో దుఃఖపడతారు దాదరి నవేను మాడదంటే దేవుడికి నా ఒప్పిసిల్ల అంతేళి అది తోర్చదాగిది కాబట్టి ప్రియులారా మనము దేవుడు ఈ కార్యం చేస్తాడని చెప్పి మనం ఏం చేయాలి నమ్మాలి దేవుడు ఈ కార్యం మాడతానని తెలియ నమ్మబేకు అయినా మనమేమంటే ఈ విషయాన్ని ఏం చేయాలి మన చేతుల్లో మనం తీసుకోకూడదు ఈ విషయాన్ని నమ్మకయ్యలి నవ్వు తగుదుకోడబారదు ఏం చేయాలి దేవునికి అప్పగించాలి నవ్వేం మాడబేకు దేవుడికి ఒప్పిసబేకు రెండోది ఎరణ విషయం నువ్వు స్పష్టంగా ఏం చేయాలంటే నిన్ను బాధపరిచిన వాళ్ళకి నువ్వేం చేయాలి వాళ్ళు ఏదన్నారో ఏం చేశారో ఆ విషయం వాళ్ళకి చెప్పి నాకు ఈ విషయంతో లేదా ఈ మాటలతో బాధ కలిగింది అనే సంగతి మనం తెలియజేయాలి బాధ మాట్లాడతకంత వ్యక్తి కూడా సంగడ నువ్వు మాట్లాడుతా ఇద్దరు నవ్వేనని తేడబేకంతంద్రే నీవు హేళ్ళ విషయం ఆగలి మాడర విషయం ఆగలి నన్ను బాధ బాధ ఉంటాయితో అని తేళి నువ్వేం మాడబేకు ఆ విషయాన్ని అవరికి తెలుసుబేకు ఒకవేళ మనము చెప్పకుండా ఉన్నట్టుగా అవుతే నా వందవేళ హేళదేరు దాదరి వాళ్ళు ఏం చేస్తారో తెలిసిన పర్వాలేదులే అనుకొని ఈరోజు నిన్ను బాధపరిచారు రేపేం చేస్తారు ఇంకోరిని బాధపరుస్తారు నా హేళదేరు దాదరి ఎవరేం అనుకోతారే ఓగిలిపడు అని తేళి ఎవరేం మాడతారని తందరి ఇవత్తు నిన్ను బాధపడిచిదరే నాళ్ళ ఇన్నొబ్బరిన బాధపడిస్తారు అది కారణం నవ్వేం మాడబేకు విషయం అవరికి తెలుసుబేకు కాబట్టి మనం ఏం చేయాలి విషయాన్ని వాళ్ళకి చెప్పాలి తర్వాత మనం ఏం చేయాలి మనం మోస్తున్న భారమును మనం ఏం చేయాలి దేవుని ఎదుటకుండా పెట్టాలి నా ఒరితారతక్కంత భారం నా దేవుడికి కొడబేకు మత్తయి రాసిన సువార్త 11వ అధ్యాయము మత్తయి వరద సువార్త 11:28-30 28-30 మత్తయి వరద సువార్త 11వ అధ్యాయం మత్తయి రాసిన సువార్త 11వ అధ్యాయము 28-30 28-30 కమ్ అన్ టు మీ ఆల్ యు దట్ లేబర్ అండ్ ఆర్ హెవీ లేడెన్ అండ్ ఐ విల్ గివ్ యు రెస్ట్ టేక్ మై యోక్ అపాన్ యు అండ్ లెర్న్ ఆఫ్ మీ ఫర్ ఐ యామ్ మీక్ అండ్ లోలీ ఇన్ హార్ట్ అండ్ యూ షాల్ ఫైండ్ రెస్ట్ అన్ టు యువర్ సోల్స్ అండ్ మై బర్డెన్ ఇస్ లైట్ ఇక్కడ యేసు ప్రభువారు ఆహ్వానిస్తున్నారు ఇల్లు యేసు స్వామి అని మాట్లాడతారు ఆహ్వానం మాట్లాడతారు భారవను హొత్తుకొండు హోగువ సకల జనరే నన్న బలిగి బన్నిరి నా నిమిగి విశ్రాంతి కొడతానే భారం మోసుకొని నడుస్తున్న సకల జనులారా నా యుద్ధకు రండి నేను మీకు విశ్రాంతి కలగజేస్తాను అంటున్నాడు మనం క్షమించకపోవడము అది గొప్ప భారం ప్రియులారా నాకు క్షమిస్తేరతక్కంతదో బాళ దొడ్డ వజ ఆగిదే ప్రేయర్ ఈ భారమును ఏమంటున్నాడు ఆయన ఏమంటున్నారు ఈ భార కురత గీనం తేళతాయిదారే చూద్దాం నోడని నా కాడని ఏమంటే మీరు తీసుకోండి అంటున్నాడు ఇక స్వామి హేళతాయిదారే నన్న నొగవన్ను నీవు హొత్తుకోడ్రి నేను దీనుణ్ణి సాత్వికుడిని అప్పుడు మీరు నా దగ్గర నుంచి నేర్చుకున్నట్టు అవుతే మీకు మనసుకి సమాధానం ఉంటుంది అంటున్నాడు స్వామి హేళతా ఇద్దరు నాను దీనను సాత్వికను నీవు నన్నింత కలిగి దాదరే నిమ్మ మనసుకి సమాధానం ఆగత్తే అంతే స్వామి హేళతా ఇద్దరు మరి తర్వాత ఆయన అంటున్నాడు నా కాడ సులువైనది నన్న నోగ బాల సులభమాగిరతక్కంతా అదదు నా బరువు చాలా తేలిక నన్న వజవు బాల హగురు మనం చూస్తాడు కదా ప్రియులారా మనం ఎప్పుడూ ద్వేషము కోపము బాధ తర్వాత వాళ్ళ కసి తీర్చుకోవాలనే మనోభావం మనకు ఉన్నట్టుగా అవుతే అది చాలా బరువు ప్రియులారా గమనిస్తున్న ప్రేరే సిట్టు
ಸೇಡು ತಿಳಿಸ್ಕೊಳ್ಬೇಕನ್ನೋದು ಕಹಿ ಸ್ವಭಾವ ಇಂಥವೆಲ್ಲ ನಾವು ಇಟ್ಕೊಳ್ಳೋದಾದರೆ ಅದು ಭಾಳ ವಜಪ್ರಿಯರೇ. ಅದು ಮನ ಮೊಯಲೇಮ್, ಅದು ನಾವು ಹೊರೆಯೋದಕ್ಕೆ ನಮ್ಮ ಕೈಲಿ ಆಗೋದಿಲ್ಲ. ಕಾಬಟ್ಟಿ ಏನು ಚೇಯಾಲಿ? ಕ್ಷಮಿಸಾಲಿ. ಆದ ಕಾರಣ ನಾವೇನು ಮಾಡಬೇಕು? ಆ ಮನುಷ್ಯರನ್ನು ಕ್ಷಮಿಸ್ಬೇಕು. మనం ప్రార్థన చేసి ఒక మాట చెప్పాలి, ఏమంటే ఈ వ్యక్తిని నేను క్షమించేశాను, వాళ్ళని నా మనసులో నుంచి ఆ చెడు విషయాలు వాళ్ళ గురించి అంతా నేనేం చేశాను, బయట పడేశాను. నా ప్రార్థన పడేయడం తేలబెక్కు ఆ వ్యక్తిని నన్ను క్షమించిబెట్టిదేని నన్ను మనసులో ఇర్తకంతా కెట్టు విషయాలను ఎలా కూడా తగదాకిదని అంతేళి ప్రార్థన మాడబెక్కు. మనం చూసినట్టు కదా ప్రియులారా, ఈ విధంగా మనం చేసినట్టుగా అయితే మనం ఎంతో ఏమంటే మన బరువు తగ్గుతుంది. మనం ఏం చేయాలా? ఆ వ్యక్తికి చెప్పిన తర్వాత ఆ వ్యక్తికి తెలుస్తుంది ఏమనంటే, ఓహో నేను ఈ విధంగా మాట్లాడబట్టి ఏమైంది, వీళ్ళకి బాధ కలిగింది అని ఆ వ్యక్తికి తెలుస్తుంది. నాకు యావాగ హేళ్తీవో అవాగ ఏం గొప్పగా అంతంద్రే, నాన్న ఈ విధవాగి మాట్లాడోద్రింద అవరిగేనాగిదె బాధ ఆగిదే అంతేళి ఆ వ్యక్తికి గొప్పగా. ఎప్పుడు వాళ్ళకి తెలుస్తుందో ఇంకోసారి నిన్ను ఏం చేయరు, అదే విధంగా నేను దుఃఖపరచరు. నేను అది హేళదాదరే మత్తె ఇన్నొందుసల అదే విధవాగి దుఃఖపడుతుందల్ల. ఇంకొరు కూడా ఆ పని చేయరు, ఇన్నొబ్బరుగు ఆ కెలస మాడదల్ల. మనుషులు తెలుసో తెలికో ఈ తప్పు చేస్తారు. మనుషులు ఏనంతరే గొత్తిద్దు గొత్తిల్దే ఇద్దరు అవరు మాడతారు. ఏమైనప్పుడు కూడా మనం ఏం చేయాలి? క్షమించాలి. ఏమి ఆగిర్లి నావు ఏం మాడబేకు? క్షమించబేకు. ఇప్పుడేమవుతుంది, మనం ఈ విధంగా మాట్లాడినప్పుడు వాళ్ళతో ఈ విధవాగి నాకు మాట్లాడిన నంతర దేవుడు ఏం చేస్తాడు? మనము వాళ్ళు కలిసి ఉండడానికి దేవుడు సహాయం చేస్తాడు. దేవుడు ఇవాగ ఏం మాట్లాడారంటే, అవురు నావు కలిసిరుదకి దేవుడు ఏం మాట్లాడతారే సహాయమను మాడతారు. కాబట్టి ప్రియులారా, ఈ విధంగా మనం క్షమించాలి. నాకు ఈ విధవాగి క్షమించబేకు. దేవుడికి ఏమంటే మనం కలిసి ఉండడమే చాలా ముఖ్యం. దేవుడికి ఏంటంటే నాకు కలిసిరదే బాగా ముఖ్యం. మనం విడిపోకూడదు, నువ్వు వేరే ఆగబారదు. మనం కలిసి ఉండాలంటే క్షమాపణ చాలా అవసరం. నువ్వు కలు తెరవాకన్నదాదరే క్షమసో గుణ బాళ ముఖ్య. మనము మూడో హంతానికి వెళ్దాం. మూడనే హంతం కన్నా ఊహోగణ. ఇది చాలామందికి చాలా కష్టమైన విషయం. బాళమందికి ఇది బాళ కష్టమాగిరతక్కంథ విషయం. ఏం చేయాలి? ఇప్పుడు వాళ్ళ కోసం ప్రార్థన చేయాలి. ఇవాగ నావేం మాడబోక ఎవరిగాగి ప్రార్థన మాడబెక్కు. ఏమని ప్రార్థన చేయాలో చూద్దాం. ఏనంత ప్రార్థన మాడబెక్కు నోడాను. మత్తయి రాసిన సువార్త 5:44 చూసుకుందాం. మత్తయి వ్రాసిన సువార్త 5:44 నావు గమనిస్తున్నా. బట్ ఐ సే టు యూ, లవ్ యువర్ ఎనిమీస్, బ్లెస్ దెమ్ దట్ కర్స్ యూ, డూ గుడ్ టు దెమ్ దట్ హేట్ యూ, అండ్ ప్రే ఫర్ దెమ్ విచ్ డిస్పైట్ఫుల్లీ యూజ్ యూ అండ్ పర్సిక్యూట్ యూ. మొట్టమొదటిగా యేసు ప్రభువారు ఏమంటున్నారు? మీ శత్రువుల్ని ప్రేమించండి. మొదలేదా యేసుస్వామి ఏనంత హేళ్తా ఇద్దరే, నిమ్మ శత్రువులన్నీ ప్రీతిస్త్రీ. శత్రువుల్ని ప్రేమించడమే చాలా కష్టమైనది. దాని మీద ఇంకా వాళ్ళ కోసం ప్రార్థన చేయాలంటే ఎక్కడవుతుంది? శత్రువులను ప్రీతి మాడోదే కష్టమాగిదే. అదర్ మేలు ఎవరిగాగి ప్రార్థన మాడబేకందరూ ఇల్లాగ్తే. కానీ మనం ప్రార్థన చేయాల్సిందే. ఆదరణ ప్రార్థన మాడబేకాగిద్దే. దేవుడు వాక్య భాగంలో మనం గమనించాము, దేవుడు వాక్య బదిలీ నువ్వు గమనిస్తేవే. మనం ఏం చేయాలి? అటువంటి వాళ్ళ కోసం ప్రార్థన చేయాలి. నువ్వేం మాడబేకు? అంతవరకు ఆగి నువ్వు ప్రార్థనే మాడబేకు. ప్రార్థన చేస్తున్నప్పుడు దేవుడు వాళ్ళని శపించాలి అని మాత్రం ప్రార్థన చేయొద్దు. ప్రార్థన మాడవగా దేవుడు ఎవరిని శపించబేకు అని తెలియని ప్రార్థన మాడకోబాడ. గమనించాలి ప్రియులారా, గమనిస్తే ప్రియరే, నువ్వు యథార్థంగా స్వేచ్ఛతో నువ్వేం చేయాలి? వాళ్ళ మంచి కోరాలి. నేను యథార్థవాగి స్వేచ్ఛత ఇంద నేనేం మాడబేకు? అవరు ఒళ్ళేదన్న నేను కోరబేకు. మనం చూసినట్టుగైతే సామెతల గ్రంథము 24:17 మనం చూద్దాం. జ్ఞానయుక్తుల 24:17 నా నోడాను. సామెతల గ్రంథము 24:17 జ్ఞానిక్తుగుడు 24:17 రిజాయిస్ నాట్ వెన్ దైన్ ఎనిమీ ఫాలత్, బట్ లెట్ నాట్ దైన్ హార్ట్ బి గ్లాడ్ వెన్ ఈ స్టంబులత్. నీ శత్రు కింద పడినప్పుడు నువ్వు సంతోషించద్దు.
తడుముకొని కింద పడిపోయినప్పుడు కూడా నువ్వు సంతోషించొద్దు. నిన్న శత్రు ఏనందరే బిద్దాగా నేను సంతోషపడబడా, ఎడిదా కూడా నేను సంతోషపడబడా అంతేళి దేవుడు వాక్యం స్పష్టవాగి నమ్మి హేళ్కొడుతుంది. కాబట్టి ఇక్కడ క్షమాపణ గురించి దేవుడు మనకు నేర్పిస్తున్నాడు. ఇల్లు క్షమాపణ కుర్తాగి దేవుడు నమగి కలిసి కొడతాదని. కాబట్టి ప్రార్థనలో వాళ్ళు మంచి కోరాలి. ఆ కారణం ఏమైనా మాడబేకంటే ప్రార్థన వెళ్ళి అవరు ఒళ్ళేదని నా భయసుబెక్. చాలామంది ప్రార్థన చేస్తారు, బాలష్టి మంది ప్రార్థన మాడతారు. ఏమని ప్రార్థన చేస్తారు? అందరూ మంచోళ్ళ కోసం ప్రార్థన చేస్తారు, కానీ ఎవరి మీద అయితే కోపం ఉందో వాళ్ళని వదిలేస్తారు, వాళ్ళ కోసం ప్రార్థన చేయరు. జనరు ఏం మాడతారు అంతందరే ఎలా ఒళ్ళెవరు కాగి ప్రార్థన మాడతారే, యారి మీద సిట్ అయితో ఎవరిని బిట్టు పుడతారు. అది కాదు దేవుడు మన దగ్గర నుంచి కోరేది, అదల్లా దేవుడు నమ్మింద కోరదు. మనం అటువంటి వాళ్ళ కోసం ప్రార్థన చేయాలి. నా వంతవరు కాగి ప్రార్థన మాడబేకు. అటువంటి వాళ్ళ కోసము ప్రార్థన చేయమని యేసు ప్రభు వారే మనకేమిచ్చారు, ఒక ఆజ్ఞను ఇచ్చారు. అంతవరకు ఆగి ప్రార్థన మాడబేకని తెలియ యేసు సమయం ఏం మాడిదారే, ఒక ఆజ్ఞను కొట్టిదారు. వాళ్ళకి చెడు మనము కోరకూడదు, ఎవరికి కెట్టదని నువ్వు భయసబారదు. వాళ్ళకి మంచి జరిగినప్పుడు మనం ఏం చేయాలి, నువ్వు ప్రార్థన చేసావు, దేవుడు ప్రార్థన ఆలకించాడు, వాళ్ళని ఆశ్రదించాడని చెప్పి మనం సంతోషించాలి. నువ్వు ఏనంత అందరూ ఎవరు ఒళ్ళేదాదాగా నువ్వు నోడి ఒట్టకిచ్చి పడదల్లా, నువ్వు ప్రార్థన మాడదాగా దేవుడు నన్న ప్రార్థనను కేళి ఎవరిని ఆశీర్వాదం మాడేదని తెలియ నువ్వు సంతోషపడబేకాగిది ప్రేర. కాబట్టి ప్రియులారా, అటువంటి వాళ్ళ కోసం ప్రార్థన చేయడము చాలా కష్టమని నేను ముందే చెప్పాను. అందుకాగి నన్ను మొదలే హేడదే ఏనంతంద్రే ఇంతవరకు ప్రార్థన మాడదు బాల కష్టం అంత నన్ను మొదలే హేడదే. కానీ మనం చెయ్యాలి, అది నువ్వు మాడబేకు. ఎంత కష్టమైనా మనం ఇది చేయాల్సింది, ఎష్టి కష్టాదరూ కూడా నువ్వు మాడబేకాగిది. కాబట్టి మనం ఏం చేయాలి, దేవునికి ప్రార్థనలో దేవునికి ఒక విషయము మనం చెప్పి మర్చిపోవాల్సింది ఏమిటంటే, దేవుడికి ఒక విషయాన్ని నువ్వు ఏను హేళి నువ్వు మరీబేకంతందరే ఏమని చెప్పాలి, ఫలాను ఫలాను వ్యక్తి నుంచి నాకు తొందర కలిగింది, నా అందరే ఇంత ఇంత వ్యక్తియింద నమగి తొందర ఆగిదే, ప్రభా ఆ వ్యక్తిని నేను క్షమిస్తున్నాను, ప్రభా నన్ను ఆ వ్యక్తిని క్షమిస్తాయిదని అని చెప్పి ఏం చేయాలి, మనం మర్చిపోవాలి అంతేళి నవ్వేన మాడబేకు మరీబేకు. ఒకవేళ ఆ వ్యక్తి ఎదురు వచ్చాడనుకోండి, ఒకవేళ ఆ వ్యక్తి నమ్మ కన్నెదురు బంధ అంత అనుకోండి, ఆ వ్యక్తి చేసిన విషయం మనకు జ్ఞాపకం వస్తే మనం ఇంకా క్షమించలేదని అర్థం. ఒకవేళ ఆ వ్యక్తి మాట విషయం నమకి నెనపరుదు ఆదరే నా వారిని క్షమించలే అంత అర్థం. కాబట్టి ప్రియులారా, క్షమించడం ఒకటే కాకుండా ఆ విషయాన్ని మనం మర్చిపోవాలి. క్షమిస్తుంది అంది అల్ల ప్రేరే ఆ విషయాన్ని కూడా నువ్వు మరీబేకు. చాలాసార్లు ఈ విషయము నాకు కూడా కష్టమే, కెలుసాల ననగి ఏనందరూ ఈ విషయం కూడా నమ్మ కష్టమే. కానీ దేవుని కృప మనం అడిగినప్పుడు దేవుడు ఆ విషయాన్ని మర్చిపోవడానికి దేవుడు సహాయం చేస్తాడు. దేవుడు నన్ను కృప కేళదాగా దేవుడిని మాడతానంత అందరే ఆ విషయాన్ని మరీదకే సహాయం మాడతాను. నాలుగో విషయం మనం చూద్దాం, నాకున్న విషయాన్ని నూడదాను. ఈ వ్యక్తి గురించి నకరాత్మకంగా మనం ఏం చేయకూడదు, ఇతరుల దగ్గర మాట్లాడకూడదు. నకరాత్మకవాగి నవ్వేనంతంద్ర ఈ వ్యక్తి కురితాగి నువ్వు మాట్లాడబారదు, ముఖ్యంగా ఆ వ్యక్తి లేనప్పుడు. ముఖ్యవాగి ఆ వ్యక్తి ఇల్దేరు బాగా మనం మాట్లాడకూడదు, నువ్వు మాట్లాడబారదు. మనం ఏం చెప్పాలంటే ఆ వ్యక్తి గురించి మంచే చెప్పాలి కానీ చెడు చెప్పకూడదు. నువ్వు ఆ వ్యక్తి కురితాగి వెళ్ళదని హేళబెక్క వినహా నువ్వు కెట్టదన నువ్వు హేళబారదు. నోడ్రి ఈ విధవాగి ఎవరు మాడిదారే నమ్మకి ఇంక తొందర మాడిదారే అంగే ఇంకే అయితే నాకు హేళబారదు. మనం ఏమంటే ఆ వ్యక్తి ఈ విధంగా తొందర చేశారు, అది చేశారు, ఇది చేశారని మనము చెప్పకూడదు. మనం చూసినట్టుకపోతే యాకోబు పత్రికలో 4:11 చూద్దాం. యాకోబు పత్రిక వెళ్ళి 4:11 నువ్వు గమనిస్తున్నాను. స్పీక్ నాట్ ఈవిల్ వన్ ఆఫ్ అనదర్ బ్రదరన్, హీ దట్ స్పీకత్ ఈవిల్ ఆఫ్ హిస్ బ్రదర్ అండ్ జడ్జెత్ హిస్ బ్రదర్ స్పీకత్ ఈవిల్ ఆఫ్ ద లా అండ్ జడ్జెత్ ద లా, బట్ ఇఫ్ దౌ జడ్జ్ ద లా దౌ ఆర్ట్ నాట్ అ డూయర్ ఆఫ్ ద లా బట్ అ జడ్జ్. వాక్యములు ఇక్కడ స్పష్టంగా మనకు సెలవిస్తుంది, వాక్యలు స్పష్టవాగి మీకు హేళతా ఇదే, ఇతర సహోదరుల గురించి చెడుగా నువ్వు మాట్లాడద్దు, ఇతర సహోదరు కురితాగి కెట్టదాగి మాట్లాడబేడా.
ఒకవేళ నువ్వు మాట్లాడగలిగితే ఆ వ్యక్తిని నువ్వు ఏం చేస్తున్నావు? తీర్పు తీరుస్తున్నావు. ఒకవేళ నేను మాట్లాడదాదని నువ్వు ఏం మాట్లాడతా ఇదియా? ఆ వ్యక్తిని తీర్పు తీరుస్తా ఇదియా. మనం తీర్పు తీర్చకూడదని చెప్పి యేసు ప్రభు వారు చెప్పారు. నువ్వు తీర్పు తీర్చబారదని తెలియ స్వామి ఏడదని. తీర్పు తీర్చడం అంటే ఏమిటి? ఇంకోరి దగ్గర పోయి ఆ వ్యక్తి గురించి చెడుగా చెప్పడం. తీర్పు తీర్చదేను ఇన్నొబ్బర హత్ర హోగి ఆ వ్యక్తి కురితాగి కెట్టదాగి హేళదు. చూద్దాం, మత్తాయి రాసిన సువార్త 7వ అధ్యాయంకి వెళ్దాం. మత్తాయి వ్రాత సువార్త 7వ అధ్యాయం హోగణ మొదటి వచనం, మొదలనే వచనం. జడ్జ్ నాట్ దట్ యు బి నాట్ జడ్జ్డ్. తీర్పు తీర్చొద్దు, ఎందుకంటే నువ్వు తీర్పు తీర్చబడతావు. తీర్పును తీర్చబడ ఇల్దే ఇద్రే నేను తీర్పు తీర్చలు పడతాయి. మనకి యేసు ప్రభు వారు చెప్తున్నారు తీర్పు తీర్చొద్దు. నమ్మి యేసు స్వామి హేళ్తా ఇద్దరు నేను తీర్పును తీర్చబడ అని తెలియ స్వామి హేళ్తా ఇద్దరు. మనం చూసినట్టుగా అవుతే నవ్వు నోడదు. ఆదరే అనేక వచనాలు ఉన్నాయి, అనేక వచనగుళ్ళు ఇద్దాం. సామెతల గ్రంథము 8వ అధ్యాయం 10వ అధ్యాయం 18వ వచనం చూద్దాం. జ్ఞానిక్తుగుడు 10వ అధ్యాయం 18వ వచనం నోడుకోడాను. సామెతల గ్రంథము 10వ అధ్యాయం 18వ వచనం జ్ఞానిక్తుగుడు 10వ అధ్యాయం 18వ వచనం. హీ దట్ హై దట్ హేట్రెడ్ విత్ లయింగ్ లిప్స్ అండ్ హీ దట్ అటర్ ద స్లాండర్ ఈజ్ అ ఫూల్. మనం చదవబడిన వాక్య భాగంలో మనం గమనించినట్టుగా మూర్ఖుడు ఎవడంట? వదులుతుంది వాక్య భాగం నువ్వు గమనిస్తుంది. మూర్ఖుని యారు? ఇన్నొబ్బరు మేలు ఇరతక్కంత ద్వేషవన్ను సుళ్ళు హేళి మత్తు అవర్ హిందే చాడి హేళవును అవును మూర్ఖను అంతే వాక్యదలు బరదైతే. ఏమంటే ఎవరైనా మనం ద్వేషిస్తున్నామని చెప్పి మనం చెప్పకుండా మనసులో పెట్టుకొని మనం అబద్ధం ఆడినట్టుగా అవుతే, మరి ఇంకోరు వెనకదలం కొండవలు ఆడినట్టుగా అవుతే మనం ఏమంట? మూర్ఖులు అని చెప్పే వాక్యం స్పష్టంగా ఇక్కడ సెలవిస్తుంది. కాబట్టి మనం ఏం చేయాలి ప్రియులారా? మనము క్షమించాలి. ఏం చేయాలి? మనము క్షమించాలి. క్షమించడం సులభం కాదు, కష్టమే. క్షమించదు సులభం వల్ల కష్టమే. కాబట్టి మనం ఏం చేయాలి? ఇతరుల్ని క్షమించాలి. ఈ నవ్వేన మాడవక ఇతరులను క్షమించబెక్కు. మనం ఏం చేస్తాము? ప్రార్థన చేస్తాము, వాళ్ళ కోసం ప్రార్థన చేస్తాము. కానీ మన మనసులో ఏ విధంగా ఉంటుందంటే నవ్వేన మాడితే ప్రార్థన మాడితే ఇన్నొబ్బరిగాగి ఎవరు దుఃఖపడుస్తున్నంత వరకు ప్రార్థన మాడితేవే. కానీ మన స్వభావం ఎట్లుంటుందంటే నా మా స్వభావం ఏం గుర్తుంది అంటే మనం విషం తాగి వాళ్ళు సావాలనుకుంటాం. నవ్వేం అనుకోలేదు నా విషకూడదు అవరు సాయబెక్కంత ఆశిస్తావి. కానీ లేదు, మనం క్షమించకపోతే మనం విషం తాగాము, ఇప్పుడు మనమే సస్తాం. నువ్వు క్షమిస్తే దాదాపు నావే విషయం కుడిదివి, ఇవి నావే సాయితివి. కాబట్టి ప్రియులారా, మనం చూసినట్టుగా అయితే ఎవరైతే నిన్ను దుఃఖపరిచారో, నువ్వు నోడితే ప్రేరు యారాధన దుఃఖపరిచిదరో ఏనంతంద్రె అవురిగి నిన్న మేలు, నిన్న సంతోషద మేలు, నిన్న సమాధానద మేలు కంట్రోలు కొడదకి హోగబాడ. నిన్ను ఎవరైతే దుఃఖపరిచారో వాళ్ళేమంటే నీ సంతోషం మీద నీ సమాధానం మీద వాళ్ళకి కంట్రోల్ ఇవ్వడానికి పోవద్దు. ఏ విధంగా? యా విధవాగి వాళ్ళతో మాట్లాడి అక్కడికే నువ్వు ముగించేసుకో. ఆవిడ సంగడ మాట్లాడి నేను అల్లే ముగిసిపడు. లేదా ఏమవుతుంది? ఈల్దారదాద్ర ఏనాగితే అది మనసులో ద్వేషంగా మారుతుంది. ఈల్దెదిరే అది మనసులో ద్వేషవాగి మార్పటాగుతుంది. క్షమాపణ ఎప్పుడు కూడా ప్రియులారా నాకు క్షమాపణ యావాగలు కూడా ఇది ననగాగిదే. వాళ్ళు క్షమాపణ అడిగితే నేను క్షమిస్తాను అనడం తప్పు. అవరు క్షమేను కేడదాదరే అవాగ నన్ను క్షమిస్తేనే అనదు తప్పు. క్షమించే వాళ్ళు ఎప్పుడు కూడా ఆశీర్వాదంలో జీవిస్తారు. క్షమిస్తారు యావాగలు కూడా ఆశీర్వాదం వదిలి అవరు జీవనం మారుతారు. మరి చూసినట్టుగా అయితే ప్రియులారా నన్ను నోడదాదరే యేసు ప్రభు వారు సెలవు మీద ఏమన్నారు? ప్రభువా వీళ్ళు ఏం చేస్తున్నారో వీళ్ళు ఎరుగురు గనక వీళ్ళు క్షమించు అన్నాడు. యేసు స్వామి కూడా శిలువ మేలిద్దాగా దేవరే ఇవరు ఏం మాడతా ఇద్దారో ఇవరు గొత్తెలేదురందా నేను ఇవరను క్షమించు. కాబట్టి ప్రియులారా ఈరోజు దేవుడు మనకు క్షమించాడు. ఆ కారణ ప్రియరే దేవుడు నమ్మను క్షమించదని
మనం చూసినట్టుగాతే యేసు ప్రభువారు శిష్యులకు ప్రార్థన నేర్పిస్తూ ఉండి ఏమన్నాడు, యేసు స్వామి శిష్యులకు ప్రార్థనను కలుస్తా ఇద్దు, ఈయనంత కలుసుకొట్టిదరే, మాకు అపరాధము చేసిన వాళ్ళని మేము ఏ విధంగా క్షమిస్తామో ఆ విధంగా మమ్మల్ని క్షమించు నేర్పించారు. నమ్మకి అపరాధము అని మాట్లాడంతవరణ నావి ఆ విధవాగి క్షమిస్తేవో అదే విధవాగి నీవు నమ్మల్ని క్షమిస్రి అంత కీళదన్న నావు కండిదేవి. అంటే అర్థం ఏమిటి? అందరూ అర్థేను, నేను వాళ్ళని క్షమిస్తే నువ్వు నన్ను క్షమించు లేకపోతే లేదని, నేను ఎవరిని క్షమించదాదని నన్ను క్షమిస్తూ ఇల్దెదిరే ఇల్ల అంతే అర్థం. కాబట్టి ప్రియులారా, క్షమించడము చాలా ముఖ్యం. ఆ కారణ ప్రియరే, క్షమించదు బాల ముఖ్య. చాలామంది డాక్టర్లు ఒక రీసెర్చ్ చేసిన తర్వాత, బాలష్ట మంది డాక్టర్ కూడా రీసెర్చ్ మాడిన నంతర వాళ్ళు ఏమని చెప్పారంటే, క్షమించడం ద్వారా బ్లడ్ ప్రెషర్ నార్మల్ అయిందంట. క్షమనే మాడుతా, క్షమ కూడా ఇరదరింద ఏనాగిదే అంతే, బ్లడ్ ప్రెషరు నార్మల్ ఆగిదే, షుగర్ నార్మల్ అయిందంట, షుగరు నార్మల్ అవుతాం. కాబట్టి ప్రియులారా, మనం క్షమించినప్పుడు మనం సమాధానంతో ఉంటాం. నాకు క్షమించద్దంతా నవేం మాడతావే, సమాధానదింద ఇర్తవే. క్షమించేసిన తర్వాత, క్షమ మాడిందంతర దేవుడు ఏం చేస్తాడంటే మళ్ళీ ఆ వ్యక్తిని నిన్ని ప్రేమతో కలుపుతాడు. నా క్షమించినంతర ఏనాగుతంతరే, దేవుడు మత్తే ఆ వ్యక్తిని నిన్ను ప్రీతియింద మత్తే వంద మాడతాడు. మనం చూసినట్టుగా మనం విడిపోవాలనేది దేవుని ఇష్టం కాదు. నావు ఏనంతరే బేరే బేరే ఆగ్బెక్కదు దేవుడి ఇష్టం వల్ల. నావు ఎల్లరూ ఒందే ఇరబెక్క ఒందాగిరబెక్కన్నదనే దేవుడు ఆశ ఆగిదే. మనం అందరూ కలిసి ఒకటిగా మనం ఉండాలని దేవుని ఆశ ఉన్నది. కాబట్టి క్షమాగుణం ఎప్పుడు కూడా మనుషుల్ని దగ్గర తీసుకొస్తుంది. ఆ కారణ క్షమాగుణం యావాగులు కూడా మనుషులను హత్రత అవుతుకొని పడుతుంది. మనల్ని యేసు ప్రభు శిలువ మీద క్షమించాడు కాబట్టి మనం దేవునికి దగ్గర అయ్యాం. యేసు స్వామి శిలువ మేలే నమ్మను క్షమిస్తానే ఆ కారణం ఏనాగిదవే, నా దేవుడికి హత్ర ఆగిదవే. క్షమాగుణం ఎప్పుడే ఉంటుంది, మనల్ని కలుపుతుంది. క్షమిసో గుణం ఏనాగుతుంది అంతంద్రె నమ్మను వందాగి మారుతుంది. కాబట్టి ప్రియులారా, ఈరోజు మనము ఈ పాఠం నేర్చుకున్నాం. నా ఇవత్తు ఈ పాఠం కలిసిదేవే, మనం ఒకరినొకరు క్షమించుకుందాం. ఒకరినొకరు క్షమించుకోవాలని మనం ఏం చేద్దాము, ఆత్మీయ జీవితంలో పెరుగుదాం, ఆత్మీయ జీవితంలో బెళియాన. ఈ విధంగా మనము దేవుని మహిమపరుస్తాం. ఈ విధవాగి నా దేవుడను మహిమపరుస్తాం. రాక్తివి తల నుంచి కళ్ళు మూసుకొని ప్రార్థన చేసుకుని, తలగలను బాక్సి కండగలను ముచ్చుకుండు ప్రార్థన మాడుకోవాలన్నా. ఎవరంతటి వారు వాళ్ళ మనసులో యారెస్ట్ గౌరవరు మనసునల్లి దేవుడను కేళ్ళ్రి, నన్ను ఇన్న ఆరాధరు క్షమిసలువు అంత కేళ్ళ్రి. దేవుడిని అడగండి, ఇంకా నేను ఎవరినైనా క్షమించలేదా అని అడగండి. దేవుడు ఆ పేర్లు మీకు జ్ఞాపకం చేస్తాడు. ప్రభువా నాకు ఎవరు, నేను ఎవరిని క్షమించలేదో నాకు చూపించిన ఆయన అన్నప్పుడు దేవుడు ఆ వ్యక్తులు చూపిస్తాడు. నీవు ప్రార్థన మాడి దేవుడే నన్ను ఇన్న ఆరాధరు క్షమిస్తే ఈరోజు ఆదరే స్వామి తోర్చుకోవడంత కేళదాగా దేవుడు ఆ వ్యక్తిగతను తోరుస్తారు. హృదయపూర్వకంగా వాళ్ళని క్షమించండి. హృదయపూర్వకవాగి ఆయన క్షమిస్తారు. ఒకవేళ క్షమించలేకపోతే, ఒందువేళ క్షమ నీవు క్షమించదక్కే నీకు కష్టాగదు ఆదరే, దేవుని అడగండి, దేవుని కేళ్ళ్రి, ఆయన కృపనిస్తాడు. స్వామి కృపను కొడతారు. కాబట్టి దేవుని కృపతో మనం ఆ వ్యక్తులను క్షమించగలం. దేవుని కృపయింద ఆ వ్యక్తిగతను క్షమించదకు సాధ్యం. ఎవరంతటికి వారు యారెస్ట్ గౌరు కళ్ళు ముచ్చుకోండు. దేవుడిని కేళ్ళ్రి, ఆ వ్యక్తిని క్షమించబడ్రి. దేవుని అడగండి, ఆ వ్యక్తిని క్షమించండి. మీకు ఒక నిమిషం సమయం ఇస్తాను, వంద నిమిషాన్ని మీ సమయం కొడతాను. ప్రార్థన చేసుకుందాం. ప్రార్థన మాడుకోండి. మమ్మల్ని ఎంతగానో ప్రేమించి మా పరలోకపు తండ్రి మీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం నాయన. ప్రభువా, క్షమాగుణం అనేది ఎంత ముఖ్యమనేది సంగతి మేము గమనించాం మా తండ్రి. ప్రభువా, ఇంకా మేము ఎవరినైనా క్షమించలేకపోతే మా తండ్రి మాకు జ్ఞాపకం చేసి క్షమించే కృపను మాకు దయచేయమని అడుగుచున్నాం మా తండ్రి. మీ పిల్లలు మా నాయన వాళ్ళతో మాట్లాడి అది ఏదుందో తేల్చి మా తండ్రి ఆ సెటిల్మెంట్ చేసుకోవడానికి మీ కృపను అనుగ్రహించండి. దీవించి ఆశీర్వదించి మా తండ్రి, మేము వాళ్ళని క్షమించినట్టుగా వస్తే మీరు మమ్మల్ని క్షమిస్తానని అన్నారు. కాబట్టి మా నాయన ప్రభా, వాళ్ళ కోసం మేము ప్రభా ప్రార్థన చేస్తున్నాం. మాకు వ్యతిరేకంగా చేసిన వారిని ప్రభా మేము క్షమిస్తున్నాం.
ప్రభువా వాళ్ళకోసం ప్రార్థన చేస్తున్నామండి. దీవించి ఆశీర్వదించి నడిపించండి నాయన. మీ కృప నుంచి ప్రభువా నడిపించమని అడుగుచున్నాం. అదేవిధంగా నాయన వచ్చిన బిడ్డలందరూ కూడా మీరు దీవించి ఆశ్రయించి మేము ఆమెకు వాడుకోమని త్వరగా రానైన గొప్పదండి నేసుకృష్ణ నామలు మీకు ఎత్తుకొచ్చున్నాం ప్రభువా. ఆమెన్. అంత ఆశీర్వాదాన్ని మనం తీసుకుందాం. మన తండ్రి అయిన దేవుని ప్రేమ, యేసు ప్రభువారి కృప, పరిశుద్ధాత్ముని సన్నిధి సహవాసం సదాకాలం చేరొచ్చిన బిడ్డలందరితోనూ సకల పరిశుద్ధులతోనూ ఉండి దీవించి ఆశ్రయించి సంరక్షించి పోషించి క్షమించే గుణం మాకు ఇచ్చి అందరినీ క్షమించే కృపను మనకు అనుగ్రహించి సహాయం చేసి నడిపించునుగాక. ఆమెన్. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ. షలోమ్.